บ่คิดบ่ฝันว่าศิลปินน้อยคนนั้นจะเอาเพลงน้องธิดาลาวไปฝึกซ้อมและฮ้องออกมาดีพอสมควร สบายดี FC แฟนคลับของน้องธิดาลาว ลูกสาวของพ่อภูศรีวิไล คลิปนี้มีเรื่องราวที่น่าภาคภูมิใจ บ่คิดบ่ฝันว่าเพลงของน้องธิดาลาวจะถูกศิลปินน้องน้อยน้องใหม่ไต่ดาว สังกัดสาวน้อย บ่แม่น ขออภัย สังกัดอยู่ที่วงอลังการโชว์ หรือว่าวงเสียงวิหกสองของนกพงศกรนั่นเอง ศิลปินคนนี้อายุในวัยเพียงแต่ 9 ปี แต่มีความสามารถ ถูกบอสนุหมายมั่นปั้นมือเนาะ จะให้โด่งให้ดังตามเอื้อยอาอายไปว่าซั่นเด้ เพียงแต่ 9 ปีมีความสามารถไปยืนอยู่บนเวทีวงใหญ่ได้ และฮ้องเพลงทุกคืน เดินสายทุกคืน ตอนจะมาเข้าอยู่ใหม่ๆ นี่ก็มีการฮ้องไห้แน่ คิดฮอดเฮือน คิดฮอดซาน แต่ปัจจุบันนี้น้องเข้ามาก็สิก้าวเข้า 2 เดือนแล้ว ถ้าข้อยจำบ่ผิด น้องเฮ็ดได้ดี มีความสามารถไต่เต้าตามหลังเอื้อยอาอายไปแบบบ่ห่างเลยทุกคน แต่มันที่สำคัญที่สุดมันได้เกี่ยวข้องกับเอื้อยธิดาลาวไปแล้ว นั่นก็คือ อยู่บ่อยู่มื้อวานนี้ เห็นน้องกำลังไลฟ์สด น่าจะเป็นการไลฟ์สด ฝึกฝนหล่อหลอม ฮ้องรำทำเพลง แต่บังเอิญไปหยิบยกเอาเพลง น่าจะเป็นหอบฝันข้ามโขงของเอื้อยธิดาลาวมาฮ้อง และฮ้องว่าอยู่ในความฝันเอาบักนี่แหละ มีบ้านงามๆ หนึ่งหลัง รถจักรหนึ่งคันเติมหวัง น้องฮ้องวรรคนี่แหละ ซึ่งมันไปตรงกันกับชีวิตจิตใจ ชีวิตปัจจุบันของน้อง คือกันเป๊ะ ได้ยินว่าน้องอยู่นำไผ น้องก็อยู่กับตากับยาย น้องอยู่กับตากับยาย เอื้อยอาอายก็อยู่กับตากับยาย ธิดาลาวก็อยู่กับตากับยาย ถึงแม้นว่าธิดาลาวจะมีแม่เนาะ แต่ว่าแม่ก็อยู่กับพ่อใหม่ ตอนใช้ชีวิตอยู่ลาวส่วนใหญ่แล้วน้องจึงอยู่กับตากับยาย เฮาจึงมักเห็นคลิปน้องมีความผูกพันกับตายายหลายกว่าแม่ เพราะว่าแม่ก็จะแยกไปอยู่เฮือนหลังหนึ่งอยู่ใกล้ทุ่งนาพุ้น อยู่ชายขอบ เขาเอิ้นว่าอยู่ชายขอบชายบ้าน อยู่ท้ายหมู่บ้านพุ้นน่ะ ซึ่งไกลจากชุมชนแหน่จักหน่อยหนึ่ง น้องมักมาอยู่กับตากับยาย เพราะอยู่ใจกลางบ้าน หมู่เพื่อนมาหากันง่าย ไปเลาะหลิ้นซื้อขนมขนมก็ง่าย กลางค่ำกลางคืนก็นั่งหยอกกันหลิ้นง่าย อันนี้คือจึงเห็นความผูกพันว่าธิดาลาวติดตากับยายหลาย ซึ่งศิลปินคนนี้ชื่อว่าน้องเหมย น้องเหมยนี่เป็นบอสนุไปเอามาเนาะ แล้วก็มามอบให้กับพงษ์ลำเพลินกับต่ายสุวรรณันท์ เป็นนางเอกกับพิธีกรหลักประจำวงอลังการโชว์ หรือว่าเสียงวิหกสอง เอาไปอยู่เอาไปกินไปนอนจนกลายเป็นลูกเป็นเต้าคนหนึ่งมาเลย ฝึกฝนหล่อหลอมการใช้ชีวิต น้องเข้ามาอยู่ประมาณ 2-3 มื้อ เห็นน้ำตาน้องอยู่ น้องไห้เพียงแต่ 2-3 มื้อ พงษ์ลำเพลินก็ว่า เออ คันว่าคิดฮอดบ้านหลายก็สิเอาไปส่งคืนซะ มื้ออื่นสิพากลับบ้าน พากลับบ้านแล้วบ่ต้องมาเป็นหมอลำเลยได๋ นับตั้งแต่มื้อนั้นก็บ่ได้เห็นน้ำตาของเด็กน้อยคนนี้อีกต่อไปเลย เข้มแข็ง ต้องสู้คือเอื้อยอาอาย ต้องสู้คือเอื้อยธิดาลาว มันจึงจะมีเงินมีคำส่งให้พ่อให้แม่ผู้ทุกข์ยาก กำลังรอลูกสาวมาเติมฝัน ท่านผู้ชม เดี๋ยวอยากให้ทุกคนไปชมคลิปสั้นๆ อาจจะติดลิขสิทธิ์ ไผมาเบิ่งก่อนก็จะได้ฟังน้ำเสียงของน้องเหมย ว่าม่วนคือกับเอื้อยธิดาลาวหรือบ่ ไผมาเบิ่งช้าก็อาจจะได้ปิดเสียง เพราะมันอาจจะติดลิขสิทธิ์นั่นเอง ไปชมคลิปวินาทีน้องเหมยฮ้องเพลงนี้นำกัน ว่าไพเราะขนาดใด เป็นตาฮักตาแพงขนาดใด ไปชมพร้อมๆ กันเลย อยู่ในความฝัน มีบ้านงามๆ หนึ่งหลัง รถจักรหนึ่งคันตามหวัง ให้แม่พ่อเพิ่นพอได้ขี่ เหนื่อยยากบ่ท้อ เพื่อวันรอ คืนเมือบ้านเฮา เห็นบ่ทุกคน น้องธิดาลาวอาจจะบ่เป็นศิลปินโด่งดังในวงการหมอลำ เพลงของน้องอาจจะบ่ทะลุ 10 ล้าน 50 ล้าน คือศิลปินคนอื่นเขา แต่อย่างน้อยๆ เพลงของเขาก็ยังถูกหยิบยกเอาเป็นเพลงที่สร้างขวัญกำลังใจให้กับน้องใหม่ไต่ดาว เพิ่งเข้าวงการมาบ่ฮอด 3 เดือน อย่างน้องเหมยแห่งวงอลังการโชว์ น้องน้อยอายุเพียงแต่ส่ำนั้นเนาะ อย่างน้อยๆ เพลงของธิดาลาวก็ไปเติมฝัน เติมกำลังใจ เติมพลังแฮงใจให้กับศิลปินน้องใหม่ไต่ดาว มักหลาย อยู่ในความฝัน น้องก็บ่ได้เริ่มจากต้นเด้ น้องเริ่มจากเคิ่งกลาง มีบ้านงามๆ หนึ่งหลัง รถจักรหนึ่งคัน เติมฝัน ให้แม่พ่อได้ขี่ ท่านผู้ชม โอ้ ได้ยินวรรคนี้แล้ว ถึงแม้นว่าเฮากะขนหัวลุกทุกครั้งที่ได้ไปฟังน้องธิดาลาวฮ้องเนาะ แต่ว่ามาเจอน้องเหมยฮ้อง เฮายิ่งขนลุกขึ้นมา เพราะหยัง น้องเหมยในวัยอายุเพียงส่ำนี้ ยังเป็นคนยังบ่ฮู้การใช้ชีวิตในสังคมเลย แต่ว่าน้องมีสิ่งเดียวก็คือความทุกข์ความยากที่ติดโตมาตั้งแต่ยังน้อยๆ แนมเห็นหน้าพ่อหน้าแม่ก็ทุกข์ก็ยากขาดเขิน ตายายก็ทุกข์ยากขาดเขิน อดมื้อกินมื้อ บ่แตกต่างจากธิดาลาวกับอาอายเลย จึงเฮ็ดให้น้องเข้มแข็ง มื้อใดคิดฮอดพ่อฮอดแม่ มื้อใดคิดฮอดตาฮอดยายฮอดบ้านฮอดซอง ก็ได้หยิบเอาเพลงเหล่านี้มาฮ้องมาขับมากล่อม เพื่อเฮ็ดให้กำลังใจมันฮึกเหิม หนึ่งในนั้นก็คือเพลงหอบฝันข้ามโขงของเอื้อยธิดาลาว ซึ่งน้องน้อยหรือว่าน้องเหมยได้เอามาขับกล่อมขับฮ้องมื้อวานนี้ เจบ่าวลาวเข้าไปเห็น โอ้ ก็เลยคิดสะเทือนจิตใจ และอยากเอามานำเสนอ อย่างน้อยๆ เพลงธิดาลาวก็ไปเป็นกำลังแฮงใจให้ศิลปินอีกหลายๆ คน แม่นละ ถึงบางคนบอกว่า โอ้ บ่เห็นโด่งเห็นดัง บ่เห็นสิเก่งธิดาลาว หน้าตาก็บ่งาม บ่เห็นโด่งเห็นดัง คนอื่นว่าบ่เห็นโด่งเห็นดัง แต่ว่านี่คือบทพิสูจน์แล้วว่า เพลงน้องธิดาลาวก็มีกระแสคือกัน ชื่อคนที่ชื่อว่าธิดาลาวก็มีคนฮู้จักมักคุ้น คันคนบ่ฮู้ เขาก็คงบ่ได้ฟังเพลงธิดาลาว คันบ่ได้ฟังแล้ว เขาก็คงบ่เอาเพลงนี้ไปฮ้อง เพื่อเติมฝัน เพื่อเติมกำลังใจให้ตนเอง ท่านผู้ชม ก็ขอให้น้องเหมยประจำเสียงวิหก ใหญ่ขึ้นมาให้โด่งให้ดัง ให้มีเอฟซีแฟนคลับพ่อฮักแม่ฮักหลาย คือกับเอื้อยอาอายก็แล้วกันเด้อ ขอให้น้องธิดาลาว หรือว่าเพลงเพลงนี้ไปเป็นกำลังแฮงใจให้กับศิลปินหน้าใหม่หมดทุกคนทั่วโลกก็แล้วกัน ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี